އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ އަޙްމަދު ފާރިޝް. އަޅުގަނޑު މިވަގުތު މަސައްކަތް ކުރަމުން މިދަނީ އެމްޕީއެލް ކާގޯ އޮޕަރޭޝަން ޑިޕާޓްމަންޓް ފޯމަނެއްގެ ގޮތުގަ. އަޅުގަނޑު އެމްޕީއެލްއަށް ވަނީ 2015 ވަނަ އަހަރު ސްޓީވަޑޯއެއް ގޮތުގަ. މީގެ 4 އަހަރު ކުރިން އަޅުގަނޑު ވަނީ އެސިސްޓަންޓް ފޯމަންއަކަށް ބަދަލު ކުރެވިފަ. އޭގެ ފަހުން އަޅުގަނޑަށް ޕްރޮމޯޝަނެއް ގޮތުގަ އަނެއްކާވެސް ފޯމަންކަން ލިބިގެން ދިޔަ. ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުގެ މަސައްކަތަކުން މި އިންނަނީ، އަނެއް ހަވާލުކުރެވިފަ މި އިންނަ މަސައްކަތަކީ ކާގޯ އޮޕަރޭޝަން ޑިޕާޓްމަންޓުން އަޅުގަނޑަށް ހަވާލުކުރާނެ ޓީމެއް ގޮތުގަ އަށް ސްޓީވަޑޯރާ، ތިން ވިންޗް އޮޕަރޭޓަރ އަދި އެއް ޓެލީ އޮފިސަރ. މި ޓީމު މަސައްކަތް ކުރާނެ ސީދާ އަޅުގަނޑުގެ އިރުޝާދާ އަޅުގަނޑުގެ ބެލުމުގެ ދަށުން. އެގޮތުން ބޯޓުގަ ލޯޑް ކުރުމާ އަންލޯޑް ކުރުން، ސްޓީވަޑޯރުންނާ ކުދިން މަސައްކަތް ކުރަމުން ދަނީ ސަލާމަތީ މިންގަނޑުތަކާ އެއްގޮތަށްތޯ ބެލުމަކީ އަޅުގަނޑުގެ ޒިންމާއެއް. އަޅުގަނޑު އެންމެ ފަހުރުވެރި ވަނީ ވަރަށް ބުރަ މަސައްކަތްތަކަކާއެކު މިއަދު މިހުރި މަގާމަށް އާދެވުނު. އަދި އަޅުގަނޑުގެ އަޒުމަކީ ކުރިއަށް އޮތްތަނުގަވެސް މިގޮތަށް މަސައްކަތްކޮށް ސްޕެޝަލިސްޓް ފޯމަނަކަށް ބަދަލުވުން. މި ދާއިރާއިން އަންނަ ޒުވާނުންނަށް ބުނެލަން ބޭނުންވަނީ މީ ވަރަށް ޒިންމާދާރު މަސައްކަތެއްކަން، އަދި ސަލާމަތާ ރައްކާތެރިކަމަށް ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދޭންޖެހޭ ދާއިރާއެއް. އެކަމަކު ރަނގަޅު ވިސްނުމާއެކު ކުރިއަށްދާން ބޭނުންވެއްޖެ ނަމަ، މީ ވަރަށް ރަނގަޅު ފައިދާހުރި މަސައްކަތެކޭ. އަޅުގަނޑު މަސައްކަތާމެދު އަޅުގަނޑު ފަހުރުވެރިވަން. މީ އަޅުގަނޑުގެ ޕޯޓްފޯލިއޯ.